สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา คลิปนี้จะมีสี่เซียนดังเด้อค่ะ สี่เซียนดังจะมีเจ๊ปากแดง เลขล็อกหนองบัว ล็อกเทียนทะเล แล้วก็ล็อกอุดรค่ะ สี่เซียนดังค่ะ เอฟซีมีไผอยู่ในใจ ชอบของผู้ใด ถ้าจัดของผู้นั้นพี่น้อง รับชมรับฟังไปนำกันเนาะ เห็นอยู่นี่ประวัติของเจ๊ปากแดงค่ะ กราบขอโทษขออภัยเอฟซีของเจ๊ปากแดงเพิ่นหลุดไปเนาะค่ะ ไม่เดินไม่เข้าเนาะ ช่วงนี้เจ๊ปากแดงเพิ่นหลุดบ่อยพี่น้องเนาะ 073 ค่ะ เป็นวันที่ 4 สามตัวบน 80 ล่าง สองตัววิ่งรูดบ่เดินบ่เข้าเนาะค่ะ ขอโทษขออภัยแทนเจ๊ปากแดงเนาะ ขออภัยเอฟซี วันที่ 2 เพิ่นเข้าวิ่งรูดอยู่ค่ะ เข้าไปห้าอยู่ วันที่ 4 เพิ่นผัดหลุดไป เอามาไปใหม่ตามต่อค่ะ ไปตามต่อกับเจ๊ปากแดงวันที่ 6 ค่ะ เป็นวันศุกร์ ไผจะตามต่อเตรียมแคปหน้าจอค่ะ เอฟซีของเจ๊ปากแดง เตรียมแคปหน้าจอค่ะ ลาวพัฒนาของเพิ่น กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดเพิ่นให้มาค่ะ เจ๊ปากแดง 8 กับ 4 ค่ะ 8 กับ 4 สองตัวสี่หางค่ะ 84 85 46 47 เบิ้ลค่ะ เบิ้ล 88 กับ 44 สามตัวสามหางค่ะ 846 847 885 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ วงกลมให้ทั้ง 8 ทั้ง 4 สายวิ่งสายรูดค่ะ 8 กับ 4 ค่ะ สองตัวค่ะ เพิ่นเน้น 84 กับ 46 สามตัวเน้นหางเดียวค่ะ 846 แคปหน้าจอไว้ ไผจะไปต่อกับเจ๊ปากแดงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ หลุดไปก็กราบขอโทษขออภัยเอฟซีทุกท่านที่เข้ามารับชมรับฟังเนาะค่ะ เข้ามาเป็นกำลังแรงใจให้เจ๊ตาพารวยในช่องน้อยๆ เนาะค่ะ เอฟซีผู้น่าฮักของเจ๊ตา บ่ว่าจะเข้าจะหลุด เพิ่นก็เข้ามากดหัวใจให้เนาะค่ะ เข้ามากดหัวใจ เข้ามากดไลค์ให้เนาะ กดไลค์กดแชร์ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะ แคปหน้าจอของเจ๊ปากแดงแล้วก็ไปต่อเนาะค่ะ ไปต่อเป็นของใคร เลขล็อกหนองบัวค่ะ ล็อกหนองบัววันที่ 4 ที่ผ่านมาค่ะ เอฟซี กราบขอโทษขออภัย สองตัวเพิ่นบ่เดินเนาะค่ะ เพิ่นบ่เดินสองตัว วิ่งรูดเข้าไปสามตัวหนึ่ง วิ่งรูดเข้าหนึ่งตัว สองตัวมาหนึ่งตัวเนาะค่ะ 073 สามตัวบน 80 ล่างค่ะ สองตัวเพิ่นบ่เดินบ่เข้า ไม่มาเนาะค่ะ กราบขอโทษขออภัยแทนล็อกหนองบัว เจ๊ตาให้เบิ่งสองงวดค่ะ สองงวดของเลขล็อกหนองบัวเนาะ เพิ่นหลุดไปวันที่ 2 สองงวดติดค่ะ มาไปใหม่ไปต่อแนวทางใหม่ค่ะ เป็นวันศุกร์ที่ 6 วันที่ 6 เป็นวันศุกร์ค่ะ 2 ทุ่มครึ่ง ลาวพัฒนาออก ไผจะตามต่อล็อกหนองบัวค่ะ แคปหน้าจอไว้เนาะพี่น้อง เอาไปพิจารณาค่ะ ถ้าชอบก็จัด ถ้าขัดก็ผ่านไปเนาะ พิจารณาเบิ่งแนวทางใหม่ของเพิ่นเนาะค่ะ เป็นวันศุกร์ เลขล็อกหนองบัวค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ วิ่งรูด 8 กับ 1 8 กับ 1 สองตัวค่ะ สี่หาง 87 86 19 18 เบิ้ลค่ะ 88 11 สามตัวค่ะ สามตัวสามหาง 187 119 886 ค่ะ วิ่งรูด 8 กับ 1 วงกลมให้ท่อกัน วงกลมให้เท่ากัน เด่นท่อกันเนาะค่ะ วงกลมทั้งสองตัววิ่งรูดเพิ่น สายวิ่งสายรูดพี่น้องจับตามอง ไผชอบแนวทางของเพิ่นเนาะ สองหางสองตัว สองตัวสองหาง เน้นให้ที่ 86 กับ 18 ค่ะ สามตัวเน้นหางเดียว 886 ค่ะ แคปหน้าจอไว้แล้วไปต่อ กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล วันที่ 4 ของเพิ่น ล็อกเทียนทะเล ล็อกเทียนทะเลค่ะ วันที่ 4 ของเพิ่น เข้าไปแต่วิ่งรูดเนาะค่ะ 7 ตัวเดียว สายวิ่งสายรูด สองตัวมาหนึ่งตัวค่ะ สองตัวหลุดไป ไม่เดินไม่เข้า กราบขอโทษขออภัย FC เนาะค่ะ กราบขอโทษพี่น้องที่แนวทางเพิ่นบ่เข้าวันที่ 4 แต่วันที่ 2 ที่ผ่านมาล็อกเทียนทะเลเข้าอยู่เด้อค่ะ 85 85 ตรงๆ เนาะ หลุดไปงวดวันที่ 4 นี่หลุดสองตัวค่ะ จับคู่ไม่เข้าไม่เดินเนาะค่ะ ของเพิ่นหลุดตัวคู่ จับคู่ค่ะ แต่วิ่งรูดก็ยังเดินอยู่ วิ่งรูดบ่หลุดค่ะ ยังเดิน ยังมาอยู่เนาะ ยังเดินอยู่ สองตัวมาหนึ่งตัว ล็อกเทียนทะเลค่ะ ไผจะต่อกับเพิ่นวันที่ 6 เป็นวันศุกร์ เตรียมแคปหน้าจอเด้อค่ะ ล็อกเทียนทะเล ลาวพัฒนา เอาวิ่งรูดเพิ่นให้มาค่ะ 2 กับ 4 2 กับ 4 สองตัวสี่หางค่ะ 26 27 46 45 เบิ้ลค่ะ เบิ้ล 22 44 สามตัวสามหางค่ะ 246 424 445 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันทั้ง 2 ทั้ง 4 เด้อค่ะ สายวิ่งสายรูด ทั้ง 2 ทั้ง 4 วงกลมให้เท่ากันค่ะ สองตัวเน้นสองหางค่ะ เน้น 26 กับ 46 สามตัวเน้นสองหางค่ะ 246 424 ค่ะ ไผจะต่อกับเพิ่นล็อกเทียนทะเล เตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอไว้ ไปลุ้นใหม่วันที่ 6 เป็นวันศุกร์เนาะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ ไปต่อ กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ให้มาตลอดเนาะค่ะ บ่ว่าแนวทางจะเข้าจะหลุด เลขล็อกอุดรค่ะนี่ ล็อกอุดรวันที่ 4 ค่ะพี่น้อง หลุดไปเนาะ 073 สามตัวบนค่ะ 80 ล่าง หลุดไป วิ่งรูดไม่เข้าไม่เดิน จับคู่ไม่มาเนาะค่ะ เดี๋ยวเจ๊ตาให้เบิ่งอีกงวดหนึ่ง ให้ดูประวัติสองงวดค่ะ เจ๊ตาเพิ่นเข้าไปแต่วิ่งรูด 5 เนาะค่ะ ล็อกอุดรเข้าไป 5 ตัวหนึ่ง เอาแนวทางใหม่เพิ่นมาแล้วค่ะ พี่น้องไปลุ้นใหม่ ไปต่อกับวันศุกร์ เป็นวันศุกร์เนาะค่ะ ไปต่อกับเลขล็อกอุดร ลาวพัฒนาวิ่งรูดเพิ่นให้มา 5 กับ 1 ค่ะ 5 กับ 1 สองตัวสี่หาง 51 52 18 19 เบิ้ลค่ะ 55 กับ 11 สามตัว 152 118 119 วิ่งรูดค่ะ เด่น 5 เด่น 5 กับ 1 ให้ท่อกันวงกลมทั้งสองตัวเนาะค่ะ สายวิ่งสายรูด FC ของเลขล็อกอุดร แคปหน้าจอไว้ค่ะ ลุ้นใหม่ FC สองตัวค่ะ เพิ่นเน้นให้ 52 กับ 18 52 กับ 18 ที่วงกลมให้เนาะค่ะ สามตัวเน้นสองหาง 152 ค่ะ 152 กับ 119 สามตัวเน้นสองหาง แคปหน้าจอไว้ค่ะพี่น้อง ลุ้นใหม่วันศุกร์ FC เลขล็อกอุดร กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาตลอดมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็ FC บ่ว่าจะเป็น FC เก่า FC ใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะ ช่องน้อยๆ ที่เพิ่นเข้ามาเป็นกำลังใจให้เจ๊ตาเนาะค่ะ เป็นตาฮัก FC เจ๊ตา มาให้กำลังใจคือเก่าละเจ๊ตา ว่าซั่น มาให้กำลังใจครับ เพิ่นว่ากดหัวใจให้ โอ้ย กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันศุกร์ 2 ทุ่มครึ่งค่ะ ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ